តើមិនអនរីកម្មទៀតកណៈកថាការយល់ឃើញច្រើនតើតើមនុស្សឈឺដែលមើលមិនជាអញ្ចឹងដូចធ្ងន់ធ្វើមិនជាអញ្ចឹងតែចំណាយលុយច្រើនតែគាត់គិតថាគួរទៅចប់ឡជាងអញ្ចឹងមិនគួរបន្តគួរបចប់អញ្ចឹងមានគាត់ម្នាក់ហ្នឹងគាត់ជាកូនដែលល្អណាគាត់ប្រាប់លណាហ្នឹងគាត់ប្រាប់ប៉ែតឲ្យធ្វើម៉េចឲ្យពួកគាត់ទៅតាមសមូហអញ្ចឹងភាសាពួកគាត់គាត់ឈឺធ្ងន់មើលជាប៉ុន្តែគាត់គ្រាន់តែប្រាប់ហ្នឹងកណាមសូវយល់ដែរគាត់ថាប្រាប់ប៉ែតហ្នឹងដល់ឆ្នាំម៉េចឲ្យគាត់ទៅតាមសមូហើយប៉ែតហ្នឹងគាត់ដាក់ទៅបន្តហ្នឹងគេថាពេលគាត់ស្លាប់ហ្នឹងគឺស្រួលមែនគឺទៅតាមដំណើរសួរឲ្យចាប់តាមគាត់ប្រាប់ហ្នឹងគឺគាត់ផ្ដាំប៉ែតថាធ្វើម៉េចកុំឲ្យគាត់មានភាពឈឺចាប់ហើយទៅតាមសមូចង់ឲ្យលោកម្ចាស់វិញ្ញាណឯកតាធ្វើយ៉ាងណាដើម្បីចូលអនុរយកម្មទៀតប៉ុណ្ណឹងណាមុនបាត់វិញចិនសំណួរនេះតាមពិតទៅធ្លាប់បាននិយាយតែមិនបានគ្រប់ឥឡូវញោមគ្រប់គ្នាស្ដាប់ឲ្យតន់ណាបើមិនស្ដាប់សំណួរបានទេគឺមិនយល់ពីចម្លើយទេមានពីមួយក៏លើកឡើងថាមនុស្សដែលប្រកែកយល់ពីអ្នកដតីក៏ជាមនុស្សដែលប្រកែកស្ដាប់បញ្ហាដែរក៏ប្រកែកស្ដាប់គេដែរវាមានន័យថាបើយើងអាចនឹងយល់ចម្លើយបានគឺតើយើងយល់សំណួរបានសិនបើយល់សំណួរបានទេមិនយល់ចម្លើយដាច់ខាតរឿងអនន្តរយកម្មសម្រាប់ញោមខ្លះប្រហែលជាមិនដែលដឹងសោះថាអនន្តរយកម្មហ្នឹងគឺស្អីគេអនន្តរយកម្មវាជាឈ្មោះនៃអំពើសម្លាប់មួយដែលអំពើសម្លាប់ហ្នឹងគឺជាការសម្លាប់ទៅលើបុគ្គលដែលទុកថាធ្ងន់ធ្ងរមានព្រះរហន្តមានការបន្ទោសស្រ័យប្រពុតមានការបំបីបំបាក់សងមិនយើងទៅនាំឲ្យលោកឆ្លោះគ្នាពីព្រះអង្គក្នុងវត្តគឺជាការចែកនិកាយបង្កើតលទ្ធិបង្កើតមនោគមបំបែកពួកហើយចេញជា2ជា3តាមរយៈការសោតការធ្វើញាត់អីយ៉ាងហ្នឹងអាហ្នឹងអាបំបែកសងអានេះជាការបំបែកធ្ងន់ធ្ងរណាមួយទៀតគឺការសម្លាប់ពុកឬសម្លាប់ម្ដាយសរុបមកអនន្តកម្មមាន5យើងនិយាយអំពីការសម្លាប់ម្ដាយឬឪពុកសំណួរកើតឡើងថាមានពេលខ្លះពុកម្ដាយដែលគាត់ឈឺហើយពុកម្ដាយឈឺហ្នឹងវាត្រូវការព្យាបាលដោយការដាក់អុកស៊ីហ្សែនដោយការប្រើសេរ៉ូមដោយការប្រើថ្នាំពន្យាអ្នកគ្រប់គ្នាត្រូវចាប់សាច់រឿងឲ្យបានថាឪពុកម្ដាយនៅក្នុងរឿងហ្នឹងគឺគាត់ត្រូវតែស្លាប់គាត់ថាការចូលទៅព្យាយាមពន្យាគឺជាសមត្ថភាពរបស់កូនគឺជាសមត្ថភាពរបស់ពេទ្យគឺជាសមត្ថភាពផ្នែកសេដ្ឋកិច្ចនៃគ្រួសារហ្នឹងគឺជួយឲ្យឪពុកម្ដាយដែលត្រូវតែស្លាប់ហ្នឹងมันងាយនឹងស្លាប់វាមានន័យថាប្រសិនបើកុំមានការជឿឆ្លាល់របស់ពេទ្យកុំមានជឿឆ្លាល់ការជឿឆ្លាល់របស់កូនកុំមានការប្រើលុយកុំមានការប្រើឧបករណ៍ទំនើបម្ដាយឪពុកនឹងអាចនឹងស្លាប់លឿនដោយសាររោគរបស់គាត់ឧទាហរណ៍មហារីកចឹងវាត្រូវតែស្លាប់រោគអេតមហារីករោគស្អីដែលវាត្រូវតែស្លាប់ខ្ញុំដឹងណាអញ្ចឹងគាត់អាចនឹងស្លាប់លឿនដោយថាមួយខែទៀតគាត់ស្លាប់ប៉ុន្តែដោយសារការចូលទៅអន្តរាគមស្គាល់ពាក្យចូលទៅអន្តរាគមឬចូលទៅពន្យាអញ្ចឹងដោយសារការចូលទៅពន្យាចូលទៅអន្តរាគមដោយសកម្មភាពរបស់កូនពេទ្យវាជួយឲ្យពុកម្ដាយនឹងរស់បានដល់2ទៅ3ខែអញ្ចឹងខ្ញុំត្រូវចែករឿងឲ្យបានណាថាឪពុកម្ដាយនឹងមិនមែនស្លាប់ដោយសារយើងទេគឺគាត់ទៅតែស្លាប់ដោយសាររោគរបស់គាត់ប៉ុន្តែការស្លាប់របស់គាត់អាចនឹងឆាប់ដល់ពេលមានការចូលទៅអន្តរាគមន៍របស់យើងសកម្មភាពបន្ថែមថ្មីអ្នកគ្រូនេះស្ដាប់ពាក្យនឹងតន់សកម្មភាពបន្ថែមថ្មីគឺការដាក់សេរ៉ូមដាក់អុកស៊ីហ្សែនដាក់ថ្នាំពិសេសដាក់បច្ចេកទេសចូលទៅបច្ចេកវិទ្យាចូលទៅវាធ្វើឲ្យគាត់នឹងរស់បានយូរជាងនឹងតិចអង្កលពេលវេលាទៅមុខដល់ពេលសមត្ថភាពរបស់យើងអស់សមត្ថភាពអស់បានន័យថាវាយើងអស់ថ្នាំអស់លុយវាអត់ធ្វើអីកើតណាដូច្នេះយើងលែងបានអន្តរាគមទៀតការលែងបានអន្តរាគមពាក្យនឹងវាមានន័យថាយើងផ្ដាច់ការជួយ
ยังไม่ได้การช่วยโดยเฉพาะสมรู้การล้างท่าบางยังไม่ได้การช่วยนั่งตาชูท่ายังเนี่ยสำหรับอื่นจำเนาเนี่ยนั่งตาแต่สลับมาคายติดสลับใต้เดชะการโจอันตรากรมบ่อยยื่นกดอายของรูปบ้านปีตะใบไข่ยื่นโจดอันตรากรมบ้านตะปีปีใบไข่ยื่นออกสมัติเพียงการถือโดยฉะนั้นสมรู้สุธาตาการได้ชุบโจดอันตรากรมระบบปกมาดาระบบโผล่รูปก่อนเธอเองการไรกดอัดเมนลุยติตาวิจิกาสำหรับปกมาได้ได้ติในขนมพลอยฉบับแล้วทำไมยื่นพลอยฉบับท่านนะตอนยื่นเรื่องวิเพทอติยื่นขนมพลอยฉบับท่าในขนมกาดในได้เมียนกาพรมเพียงอมปีจนจีนยึดได้จีนเนี่ยมือไทยปกมาได้นั้นโดยฉะนั้นประสันบาเมียนกาพรมเพียงปีครั้งนั้นวิอัจฉริยะของบอกเป็ดที่ยังไม่อาจจะประการทำเป็ดนั่นคือบานสำหรับปกมาได้ยังปกเป็ดนั่นก็เพื่อเติมตามเปียร์บอกโกนวิอัจฉริยะตำรวจเขาตรวจบัตรเปิดการรุมลุกโกนบอกสตรีโกนจังไรภาษาบาลีเราเคยท่าสตรีมาเนี่ยนั่นมันอาจจะด่าโกนบานทีภาษาจีนเติร์กสำราญมาได้นั่นก็เติร์กสลับให้โกนนั่นอาจจะสลับเพียงโดยฉะนั้นเชิญเลยเลยการสำราญจัดบอกได้บอกยืดเปิดนั่นทัวร์ตามน้องวิอัจฉริยะตำรวจเขาตรวจบอกเปิดทีภาษาจีนเนี่ยนามุสลับบรรดาละปุกบรรดามาได้ยังโกนนักน้องเพลย์จะบ้าเยอะใจสำหรับมอทาวีอัดจัดตกท่าจีบอดลำบึงทีวันใต้เยอะหมดใจเพลย์จัดได้เยอะวิพีท่าใต้ชื่อปานาติบัดก่อนธรรมะสมทัวร์กาวิพีอนุมาสดาธาประสันบาสัตนาได้เติร์ดแต่สลับตามตำหนาระบกอดน้องตีนั่นคือได้ยกปกมาได้ได้เติร์ดแต่สลับตามตำหนาระบกอดคือโรคนั่นวิเติร์ดแต่สลับคนที่ได้สักการโจดชื่อจ้าลแปะกระดาลตีการโจดอันตรากรบกโกนเขาวิกรันแต่ผมกลับไปเรียกการสลับนั่งเอาวิ่งเลยตัวบุกดอกเป็นโกนนั่งเลยมีสมัติเพียบน้องกาเพื่อก็บรรจุสมัติเพียบน้องกาช่วยบอกล้วนทั้งโดยใช้วิ่งเหมือนเป็นจิกาสำหรับบกโกนตีเรื่องนั่งเรื่องตีมวยนะในกรุงเทพสำหรับเรื่องตีมวยตัวสั่นเอาปกมาได้นะได้เติร์ดแต่สลับสลับตามตำนานโรคบอกก่อนขนมระยะเปรย์ปนเองวันใต้กาโจถือชีจาร์บอกยื่นวิรุณเกลเปย์ไปเรื่อยกว่าตัวหมดเราไปยื่นออกสมาธิเพียบยื่นก่อบัญชุบโดยใช้การบัญชุบนั้นคือจิตการเล่นเพื่อกรรมเพียบบอกโกนโกนเอาปมมาได้ก็สลับตามตำนานก่อนเติมยังวิ่งเหมือนจิตการสำลับเราบอกโกนโกนตีใต้ยื่นสำอางแต่เลยไอตีมวยยื่นมือแต่เลยเจตนาตาโกนหน้ามีนเจตนาสำหรับไปเออมีนโกนโกนหน้ามีนเจตนาสำหรับไปเออทีอับมีนทีไหมนี่ยื่นกระโดดเคยทางมีนโกนหน้าจ้องเคยปมได้บอกลุ้นสลับทีวันใต้ยื่นนึกเชื่อจมงอท่าช่วงนี้ไอ้เอาเล่นเอาเกิดอัศรมน้องฮะนี่ไอ้เล่นเอาเกิดออกซิเจนต่อน้องนี่ไอ้เล่นเอาลุยกระดาษนำต่อน้องตาหนุ่มมันเจียมเปอร์บ่อนี่ยโยมอ่ะบัดตามปัตเตอร์ขนมตีนนี่วิมีนในท่ายื่นกรอนแต่บรรจุสกามาเพียบได้ยื่นทุบแต่ปื้ยื่นยื่นกรอนแต่บรรจุกาอันตรากรมบอกลุ่นไอจับน้องมีในท่ายื่นเลยมีสมาเพียบเธอทีไรสกามาเพียบได้ยื่นโจดขนมจีวัดกวาดไปได้กวาดกระปงชื้นนะโจเตช่วยสมราตกกวาดวิมีนในทางกวาดตรึงสลับมาขายที่ตะไบยื่นโจ้ตั้งกวาดอายุบ้านปีไปขายยังกาโจ้ชื่อชาบอกยื่นสกามาเพียบเตียงประมาณได้ยื่นโจ้น้องจีบุตรไปนั้นจีบุตรกวาดไปนั้นคือตัวบันทอยก็ได้ตกบอกกวาดดอกเปยยื่นเลยสมัติเพียบบันทอยก็ได้ตกบอกกวาดยื่นกบบรรจุสมัติเพียบนั่งตั้งตารอบท่าจีกาโจ้ตั้งบําพลานจีบุตรกวาดมันเหม็นที่นู่นวิมันเหม็นจีกาโจ้ตั้งบําพลานจีบุตรเราบอกปกมาได้หนึ่งทีวิกรณ์ได้จีก้าบรรจุในสกามแบบเพียบในกาจุยแต่ปนได้ครุ่นเธอเลยบ้างโดยฉะนั้นตามพลอยจัดก็ได้ตาม
ฮดพอลในการช่วยนั่งมันช่วยนั่งก็ได้มันอาเราเคยทากนั่งจีเนี่ยสำหรับปกมาได้เพลย์จัดของการเธอปานาติบาตก็เหมือนเมียนสกามแบบเพียบในการเธอปานาติบาตก็บอดเมียนนั่งเรื่องตีมวยนะเราไปเรื่องตีปีเรื่องตีปีนี่เซ่เนี่ยเรื่องตีปีไปเมียนในทาประสันบาปกมาได้หนึ่งชื่อได้ปันใต้โรคบกวัดนั่งยุ่งมันประกอบท่าไตรสัพไปซาลงจริงตอนเรื่องที่ปีด้วยกอดชื่อแม่ปันใต้มันเมียนประกอบเจริญท่ากอดเตอร์แต่สับไปซาลงจริงไปได้ยืนโจ้ตัวเชียบากอดเตอร์ดักออกหรือแกนดักนำจับมาโจ้จับไอ้นะสับไปยืนนั่งเตอร์ไปชุบวิ่งเตอร์ไปชุบวิ่งโปรดต่อชะลอก็ได้เตอร์ไปชุบวิ่งโปรอ่อนลุยก็ได้โปรเตอร์ไปชุบวิ่งโปรหายพอทางเสร็จตะเกียบแหละจ่อก็ได้หรือได้หายตัวส่งไปตัวไปชุบไว้ได้หายตามท่าแม่เออนั่งวอท่าเขาน้อยแบบแบบเธอเต้นเต้นอ่อนลุยเองโยมอ่ะไอ้เมียนะสักคำเพียบแบบนั้นเรื่องแบบนั้นไอ้เมียนะเอาปมอะไรคลาไปได้กดชื่อปนนาก็ได้การชิงจับเพลย์กายบอกกดจะเรื่องมวยครับแต่อาการได้เคยโกนกดปะอันยันยัยอ่อนลุยออกกะให้กดปะจนไม่ยังกดตรอมจะมวยหนาเวทันเดียนังบานปุ๊บนึกขนมเป็นนึกกดไอ้จะมาจัดปราบยิงฮะไอ้อันกดจ่อเมียนนะไอ้เมียนจังโยมปนใต้ตัวเชี่ยกรามหัดพอลนากระดอยหนึ่งเป็นนาได้ยื่นโจ้ตัวผัดดัดตัวดอกเสร็จโรมตัวดอกออกสีแดงรื้อโกตัวดอกถนำได้ใส่ได้กระปวดได้ได้ใส่ได้เปิดกวาดแจกรูต่อนายื่นเจอปลายจันทร์ใบนั้นคือเชี่ยสกามแบบเพียบในปานาติบาตสำนูโซธาปานาติบาตอย่างแบบใบยื่นเนื้อแต่เชลโกลกาธาเมียนโกนน่าจ้องหลับไม่เออมันเนี่ยโยมสังหอบมีนโกนเนี่ยนะจองสำหรับเนี่ยเออฮะเป็นกุฏิจีปานาแต่บาดการโยมมันก็ไหลนั่งหลับติดนะดำใบโยลตะนังบ้านตัวแต่โยมโยลท่าตาปานาแต่บาดกรุบเลือดแหลกคันไอ้ใครอ่ะแล้วทำไมยังปีแหลกคันในปานาแต่บาดตีมวยปานาสัตว์มีนจีบดมีในทายืนสำหรับสัตว์นะลูกตาสัตว์เนื้อรูสันตีปีปานาสัญญตาคือจัดเยอะนักบ้านดังจะบ้าท่าสัตว์นั่งปัจจิมีนจะบัดเมย์ตัวอีหมวกเบงประสันบายเยอะเคยสัตว์เดย์ยังจึงท้าวิ่งหัวบาดเอาเยอะเกียร์เชิงวิทยาตั้งยังมีตำกอท้าวิรุ่ยนะดอกไปยังอาจจะประตูจึงปูจิตวัดบ่อเพี้ยนนี่โดยเช่นในวิธีมีท่าเยอะบ้านดังท่านั่งจีสัตว์ห้อยกับพวกแต่รูเทพพอดอกเปรติใบเวทกะจับตังมีนเจตนาสำหรับในอัตรองอะไรนั่งจะเมื่อทมาใหญ่สับนะอันนั้นบัดวงกระจกสันตอนใหญ่แต่หมกสันดอกเปตีบุ้นเวียเยี่ยมโมเมียนกาบเชียเยี่ยมได้หายตะกาบเชียเยี่ยมกาทั่วได้กายก็ได้กาปลาเกก็ได้กาเธอสกามบังคิดสกามแบบเพื่อบันเต็งเหมือนตัวสมบัยได้สมได้ได้เวจ่าได้กาสัญญาเอกได้ก็เอาชุมท้าเชียสกามเพื่อได้โดยยังจองสำหรับนานาเนี่ยเมียนเฟคลาดยังเงี้ยแบบนี้ไปเชียเกสลับบางนั่นก็จะกามสกามเพื่อได้ยังกรอนสัญญาได้มาเข้าเนี่ยน้องไอสลับบางดาเปตีพรำเต้นมาระนังสับนั่งปัจจิบันสลับปรุสกรรมเพียบหนึ่งแม่แล้วยังมาตลอดใหญ่ไปเรื่องเจตนาไปท่าเจตนาสำลับนะโยมเมียนในท่าเชี่ยประเภทโตสะชัดได้ประตูสลายจมูกนั่งชีวิตตันตรีใส่ได้ชีวิตตันตรีชีวิตตันตรีเมียนในท่ากระสายจมูกบอสัตมันบ้านในยีท่าสับนั่งเชี่ยนานาดิสับนั่งชีมาเชี่ยเชื่อมนุกเชื่อเทวดาเมียพรหมเชื่อสัตว์ไอ้โตตายสัตว์ทมสัตว์มีนกุณฑรหรืออัดกุณฑรอัดในยีได้ขนมตีนก็ในยีท่านี่เชื่อกระสายจิตวิบัติสัตว์โตสะจัดไอ้นะได้โจลตือประตูสายจะมวยนึงจิตวิตันตรีบัติสัตว์หายบ้านบังกว่าบังเชื่อสกามเพียตามกายหนึ่งวิจารนั้นเทวเอาจิตวิตันตรีบัติสัตว์นั้นได้ตือนี่หายท้าวแวตกะจิตนาโยมสับปีนังไอ้ตอนนะในขนมในสังคมได้หาตาเจตนาสำลักคือยื่นจองสำลักคือยังไงยังเอาแต่ยื่นจองสำลักบรรหารสำลักปนท้ายขนมทอดมาเจียนนี่อัดในยี่ใบกระเตะสังคมทีคือถ้าเอาแต่มีเอาแต่ตัวสะจัดเองนะได้การล้างเขาโจลเตอร์ประตูจมูกนั่งชีวิตเต็มเตรนั่งในถ้าตัวสะประเภทนั่งเวียประกอบไปชีเอารูปเรียงกายนั่งบ่อยยื่นนั่งเตอร์เธอจะกรรมแบบเพียบเอาชีวิตมุ่งมั่นหลายเติม
นื่องหาท่าเวตกะเจตนาในกรุงเทพตอนนี้สำหรับขนมในสังคมได้หาท่าเวตกะเจตนาเจตนาสำหรับคือยื่นจองสำหรับยังอาจจะเราเคยชาตามระยะนั้นต้องปองปอนปองเทวกรรมแบบเพียบบานทำลายคลาบบานทำลายคลาไอ้ยังนะมือตามอาการะมือตามสกรรมแบบเพียบส่วนนอนดึงดาวพี่ผมนองคางน้องตัวยังดังทันในนี้จองสำหรับกี่ปันท้ายในขนมทำเจ็ดนี่ในยีตามแบบเพียบแบบจัดโตสะจัดเองนะได้ประตูยมสกอตเป็นประตูเลยมีในทางวิ่งมันจองคืนวิจองตัดเทอันนั่งเจงวิจองอันนั่งบัดเตอร์โตสะจัดเองนะได้การจมพุได้ประตูจมพุชีวิตเต้นตรีกระสายจิตวิบากสัตว์ให้บานเพื่อสกามเพียบอันตรายจิตวิบากเตอร์นั่งหาท้าแวะตะกะเจตนาสมโนสุธาตาเมียนโกน่าจองสำลับไหมเออโกน่าจองสำลับไหมเออโยมอ่ะเมียนโกน่าจองสำลับไหมเออทีปนใต้เดซ่าก็ได้ตรอมสิกได้ตรอมนังกาเคยแม่เออนังเดินเดินต่อต่อนังวัดบ้านมันจองเคยแบบนั้นมันจองเคยสัตว์นังทัดนังนังสับเพียบแบบนั้นยมได้มีอารมณ์นังคลาดได้อุทธรณ์แต่ยมเคยสัตว์นารุนเวทันดีนังปะปะในต่อเลยยมได้สังเกตเคยอ่านจังเลยยมได้เคยสัตว์นากิเทือกบ่าวโดยตัดบักได้บักจึงบักครูนมากระนับนังเก่งเกาะเข่งเคาะนังเยอะเหมือนแม่นจองสำหรับเอ้ยยมเมื่อได้รวมรวมยังแมนจังสำหรับไอ้เมียนแต่นั้นปันใต้โยมมันไอ้กรุกรองจัดบ้านนี่ประเภทโตมันนอสัจจ์นั่นปะเด็กแค่ประเภทจัดปะเด็กแค่นั่นคือมันตรายกาเคินจังเต้บ่าวไปชอบเต้ตื่นอ่อนบ่าวไปชอบเต้ตื่นอ่อนโยมมันไอ้จัดใบนั่นไอ้การล้างเลยยังบ้านนะเคยแม่เออรู้นะเอ้ยไม่อันเวทันเดียดอลอยปุ๊บอันยังชื่อได้ที่เชิงดอลอยตรอมบ้านเคยกดยมโอ้ยโอ้ยโอ้ยครูในตรอมบ้านโตมโนสัจจ์ก็การล้างจมพูรูปเพียบแบบหนึ่งรูปเพียบตกตีรนบ่อปมบดายนั้นเพื่อเอาโตสัจจ์การล้างคือจัดได้มันไอตรอมจมวยนั้นรูปเพียบแบบนั้นเลยเอาไปบัดเถอะเอาไปจอดเถอะโยมมาเพลนนั้นนะมาเพลนนั้นทาโยมมองเถอะนะบัดบาปนั่นจ้ะน้องคือชี้แบบตะกะเจตนาเฮ้ยยังบานเชียปานาติบาทนั่งการล้างบานไปยมต่อนเลยเจตนานั่งอาเจตนาคือโตสะจัดอาปะเด็กแค่จมวยหน่อรอมได้มันอาตรอมบานเปลือกเคยรูปเพียบแบบนั้นจองระเบียบบัตเตอร์ไปจอบเตอร์คือเชียโตสะจัดได้การล้างห้อยบานบันกวบบันเชียกรรมเพียบตามกายหนึ่งวิจารได้โคลนไอหรือตัวหรือโกโก้ประกอบเชียกิเพื่อเอาชีวิตตนตรีคือสายชีวิตบ่อปงได้นักบันบันจอบเติมโดยใช้ปานาแต่บ้านบันครุปองให้ไอ้บินจังอะกลายนั่งบ่ายเยอะมันเกิดอะไรตอนนี้นักล่าอัดจุลตีนักล่าเนื้อแต่โชว์เลโกลกาถาเมียนเกาหน้าจอมลำเออฮะเนื้อแต่ใหญ่จังแต่เมียนเกาหน้าจอมลำเออวันใต้สู้ท่าสัตว์โลกต่างหลายนักไอ้ตามตอนสเพียแบบจะบอกลวนดิไอ้กรุ๊ปกระโดดบ้านนี่วิลโลกรอมนายยืนที่หายไปใจกันน้องทอน้องวิลโลกรอมนายบ่ยืนที่อ๋อติสำนัวเยอะบ่การล้างท่าสกามาเพียบในการเอาพระราชโรมเอาดอกออกสีแดงเจนตาวิ่งโดยขี้เนื้อเรื่องตีมวยได้เตะข้ามาโดยขี้เนื้อเตะมวยเชี่ยสกามาเพียบโจเตอร์บันไทม์ดามใบบันทอยก็ได้ตกแต่ปนน้องให้กบไปชกเตอร์ปัญไตมวยนี่เรื่องตีปีนี่คือเชื่อสกรรมแบบเพียบโจตุปัดเคลย์จีบิดไม่ในทากวดนั่งอายหนึ่งรัวบ้านโดยซาถนำนั้นปัญไตยังโจตุไปโชคไปกวดงอเรื่องตีมวยกวดเตอร์แต่สลับโดยซาโรบอกว่ามันแม้สลับโดยซาสกรรมเพียบเบายังนามมวยทีกาโจตุชื่อชาวเบายังกรอนไตช่วยรุมสายแต่ปัญหาดาวเปย์ยังออกสมาร์ตเพียบรุมสายยังก็ไปโชคไปเตอร์ยังเรื่องเข้าเขี้ยนนะโยมเรื่องเข้าเขี้ยมันดังทันใจเตือนใจขี้เนี่ยได้ออกได้เนี่ยสดาบตามประตูอันนั้นในกรรมนี่ไปกลัวแต่เชื่อประเทศบอดมวยเพื่อการลายใจไอหลอนอ่อนติดบ่ามันโดยเฉพาะที่น้อมกายโยกของเด่นยังกันนะท่านในใจมีประเทศบอดเรื่องเซนใหญ่สดาบอะไรบางทีเปียปอนเรื่องอันนั้นในกรรมนักบ่ามันในใจปัญญูเอาปุสดาโยกที่อาจังโยกของโยมมาส่งไปโยมสาธิตเรื่องเปย์เบลียยังสี่ประมาณเอายังเติมหมกยืดเรื้อนมันสำคัญเลยค้างคลายจะโยมเขา
nhưng vẫn đã bị toàn á mà xong dây sạt tiền nè là đạp toàn nói cô toàn chọn vì rương mà đôi kia tê nè sẽ đạp vì rương đôi kia tê đang bây nhóm ăn dùl bì rương nó xong bà gồm của chó nì dì rương mùi sần nơi nóng của dốt này bà nà tế bạc ụ thò tha bò rò bì nè nó bà tài bà tọp kìa vay đâu vay mò vay tơm vay mò môi nó khlang chiếng co nó khlang chiếng đặt kho nó chòm ta ná chòm lại sòi chòm cả lại chòm lại sòi đặt tới ไอ้นกกรอมขนองบองหายกากรอมขนองนั่นคือเต้าแต่สับจังใหญ่ยังไงเรือนั่นจังใหญ่จังบกกลคอนั่นเต้าแต่สับกรอนธาเหมือนต้อนสับอะไรปันแต่อากากรอมขนองอุทวิบใบเบ็ดโดได้แต่ใส่คู่กบาลรู้กบแปรช่างทะเลคู่ยังจังได้เวเต้าแต่สับโดยฉะนั้นนะประธานบ่าวบกกลคอนั่นเหมือนต้อนสับเต้สับตัวชูชมวยนาดิอ่ะมันตอนงอบนั่งถึงมีเรื่องจะมวยนานาทีนานาบุษเซจะมาเถอะบาปกอดทีมาไว้ไทม์ทีอาสกรรมแบบเพียบไว้คาซางคราวนั้นประสันบ่าววิจิสกรรมแบบเพียบสร้างมันบ้านโจลโดยจมวยดอกกาสลับหนึ่งเต้บกุลตีปีนั่งมันชั่วท่าบ้านเพื่อปานาได้บาปทีรุ่นเนี่ยนั่งเตยแต่สลับได้ซาได้ซาได้ซากำลังบอลนันต์ตีประโยปานาได้บาปกี่กันจังเนี่ยครูที่สับต่อในทางกวาดนั่งเตยแต่งงอบให้ได้ซาโรคมุ้ยดิอะไรอุทธรณ์จะเป็นอุทธรณ์ตากวาดการโรคล้วนกวาดใช่โรคกวาดนั่งโรคมหาฤกษ์โรคเอ็ดนั่งโรคไอ้นั่งโรคไอ้คางคลองไตปวดเวียนไตปวดตังกวาดเตยแต่สลับกวาดกระโปรงแต่ชื่อดอกเปยืนนั่งตัวไวแทนตัวไวจะอ่อนงอบอ่ะปัตตากาไวบ่อยยืนกี่ตันนะใครมาได้ปีได้เตะขบาลมากับเพลียงเลยตัวกรอนตัวดูโปรตีนใดยังวิเชียมเปิดได้ประกอบได้เจตนาสำหรับแม่ปันใต้ประโยคนี้บิ๊กซอยมันเมียนสมานตะเพียบโจ้ตัวปัจจิบัตรบอเนตุเตการสลับบอเนนุเนยใต้จิการสลับกราบอันตรโรคหลอดได้หรอในกรณีสลับเรื่องตัวนี้โดยฉะนั้นอาจจนได้โจ้ตัวไวนั่นมันบ้านชูท้าเธอปานาติบาติตัวใบจัดประกอบได้จัดจองสำหรับไปเลยปันใต้ได้สาสการมาเพียบบอกล้วนนะเวียมันกรุบกร้อนตามใบอันนั้นสลับเนี่ยนั่งสลับในสาโรบอกล้วนทีโดยฉะนั้นเนี่ยมันชูท่าบานเพื่อปานาติบาตเคยยืนอัดเลยน้องสังคมกี่อัดกัดยังไงนะกี่อายเนี่ยมันกัดยังเด้อเนี่ยนั่งชื่อการโรคไอ้มุ้ยสับไปยืนตือใบบันไดปีไดเดี๋ยวไปนั่งชื่อแทนที่เดี๋ยวไปงอบตึกกี่จอดประกันดอยกี่ทำเอาไปไหนใบกี่ไงบ้างกี่งอบคนนี้ลงจ้ากระนั้นมันเศร้าสมดุลจ้าเต้เลยยังตอดออกฟังตึกไทม์สโนนะที่ออดซอยสลับสันยงครูนี่สลับตอนนะประสันบาบกุลมวยเตลเดสลับดอยซาโรคนามวยหรือกล่าวอัตปูลกากรุณานามวยขนองจัดล้อนักสัตว์ทำมีสกรรมแบบเพียบบันไทม์เติมบันไตจีสกรรมแบบเพียบไหลตะเจียงตะแมนเตนโดยฉะนั้นมันชโมท้าเนี่ยกล่าวอีนักบานเฟอร์ปานาติบาติประโยคนี้มันชโมท้าเชี่ยประโยคในการสำลักเวียดกรุกรวนป้อนตายตัวหมวกบิงประสันบาบกโกลนั่งการโรคได้เต้าแต่สลับได้โรคบอกลุนตายเยอะเนี่ยหากเนื้อกระปงแต่ชื้อได้เต้าแต่งอบได้ตกเวทนาให้เนาะเยื่อโจ้ตัวไวแต่ตัวตัดเทะได้กำลังในกาไวตัดเทะนั่งคลังเชียงอารมณ์บางทีวิปัญญาเชียงทีโดยฉะนั้นเนี่ยในกฎสลับแต่มนโรคบอกลุนการสลับแบบนี้เติบชูท้าเยอะบานเธอปานาติบาตตอนนี้โดยฉะนั้นยังเกิดใจหายจิพอลท้าเจ้าประสันบ้านเนี่ยนามุ้ยเตยแต่สลับโดยซาโรคีบอกล้วนซะไอ้ยังโจเต้เหมือนแมนโจเต้ดำไปบันไทม์เต้คือโจดำไปมาทอยบิ้งแมนโจเต้บันไทม์ไหมนะกลมท่าลอยโจเต้บันไทม์เอาชื่อจับไปนี่เหมือนแมนโจเต้บันไทม์คือโจเต้บันทอยโจตัวช่วยการบรรทอยกระไดตกตอนใต้ดอกเบี้ยยังบรรทอยส่วนใหญ่ยังบรรทอยบ้านประมาณยังเธอบ้านเราอดอดบ้านเราเตยังเตยบ้านแต่บุญระยะเตยอาเรื่องแต่นั่งให้ได้ธรรมจังเลือกลางค่ะบ้าปกมาได้น้องกดการโรคหาดิได้เต้าแต่สลับโดยซาโรคบอกว่าขนมเป้หมูไข่เตียนสลับแต่ยังจิกโกนอโรยปนาร้อยตัวดังทำไมเอาแต่สลับไว้บ้าจัดตรอมบ้านเนี่ยเป็นเจียมปีมโนเจตนาโอ้ยอโรยประมาณร้อยก็มอยไม้ยังสลับ
đã thana mà thay thay đã oxygen đã thero mà thay thay ai quạt đang chơi tân đời bàn dù nhớ mà đó về dương thơ dương miên ở tập bốn thử hay dương thơ bàn lâu thì ọt bàn nè rừng lôi rừng cả nó tại dương oxy lên thơ tam dương từ bây giờ đừng vò cái đấy cái đó đôi chân này là nhôm vía con tay chỉ ca tới bình chốt sạc ca mập hiếp đại dương thọ bằng thay em tay bằng nó ca châu được đó sạc ca mập hiếp đại luôn châu tới bằng thôi đấy tục mân men chia vào dụng đấy bà nà thì bà tê bà cần bị chê tình á có ọt miến trong thầm lạp tài hai bà dụng nâng tiên sao có mân men chia vào dụng đám bấy thầm ly gì bà tài chia vào dụng đấy bình chốt sạc ca mập hiếp lê ca bằng thu bằng thôi bọc luôn tài bằng nó nhưng mà bà nơi không rừng tìm mối câu nâng mình ban tha mình ban chú tha thơ bà nà thì bà đấy ở đây toàn tân này là tân tay rương tì pì ở bộ mà đang chơi bàn tay mình tay tại sao lại xa rộng tì quạt chư rộng này rộng đồ bàn tay mình bà có tha tay tại sao lại rộng tì mà đồ chá phải chư thỏa mà đà đó bê dân đã thân nam tạo quát đã sẽ rộng đã ô thì đến quạt rộng bá đòi xa nâng quạt rộng bá đòi xa nâng đó bê dân trom lên bán cao mua hết nào mũi o lưỡi to chỗ chua và cay kia rồi co mà đái đừng bỏ cổ câu đó mai bà bả ấy chẳng chạy đạp thôi anh trom mà nhớ mà nhấn tầm ra cho nè tầm ra cho tầm ra thả lấy dương châu tới bệnh cho gì bất tử tên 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 tết lọt đỏ tới ngọt mà sầm nô xua tha ta câu này na trong lạp mẹ ơi dương xua đại lại chứ câu này ná cho là mẹ ừ đang bay vô tha câu nó thật là mẹ ừ được không rừng nắng dưới màu dây sạch mày thả tá pha na thì bà nó cao láo có rút lẹ khăn bằng màn đôi mà đây tới hai tháng vẽ thật cả chị tình nàng tí nữa bà nào sát miền chỉ vật mày dưới miền chỉ vật mẹ nè bà nạ xa như ta sẽ đây đang thả sát miền chỉ vật đấng mẹ đằng bệnh mà lúc nơi dây khi nét đằng thả vẽ tất cả chết tâm lạc vẽ tất cả chất tăng chất thẩm lạp à chẳng mới chất thẩm lạp nó chạm dây niềm lâu sẵn ta chỗ bia dìa mô bàn chia dìm ta ở cái đấy thôi luôn này cái đấy nhẹ này cái đấy nhẹ chạm cái đấy tình nhẹ cái đấy cục cái đấy sắp cái đấy cầm ra mà riêng đáy chia sân nha cái đấy có chú mô tháp chia dìm này ta chỉ được chạm cái đấy đối xọp ngay trong lạp nó mới cái phải nạ tây còn nhẹ thật bộ phần đấy nó bánh hồn rồi nhé phải chia tới chẳng cho bôi mốt em đọc thơ cảm hiệp hết và nó có thầm lạp đấy chỉ riêng mấy nắng à lấy à lấy chỉ riêng miền à đọc bê tì phám sát đang mặt lạp mẹ ở bà mưu tì bắt đầu dương nơi ta xong sai thay câu này na trong lạp mẹ vậy đại đại câu này na trong lạp mẹ nhô mà miền câu na trong lạp mẹ thế mà gì cà phê chứ bàn tay nhôm tam chặt bao nhôm toàn này prop hết bạn để kẹt chặt bạn để kẹt chất miền này tha chia một hết chất đá mình prom là móm chúng mày rom nâng bài gì sao đáp á prop hết chất đá mình prom là móm chúng mày rom nâng đại trom chúng mày rom nâng mình bán cứ chia tô mà nó sẽ chặt hơi đôi chân này ca khơi tục ở bên tận địa bọc mày ơi nâng tên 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 nâng ôi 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 nâng cứ chia rục khiêm cứ chia rom đại với ao tô sẽ chặt bao nhiêu trom vô mình bán ôi mình trong khơi nhân thì khẩn tại nhóm ở tù có thể nhóm khăn ấy bù bì lạc nè anh khăn bánh anh miên khăn này anh khăn mai vì cài xa lạnh chẳng ngọt nơi tài chân bàn tay khả nạ chất nâng cứ chìa khả nạ chất đây mà ai tròm dấu rụp hiệp nâng bàn tê ôi bà cho tôi bà cho tôi bà cho tôi ha sẵn phát chứ nê cứ chìa tô xạ chất đại chỗ từ bà đáy cửa sai dì vật hỏi để hai thao viện tất cả chị thần à đôi chân này bà nà thì bát cả lại hỏi cực nè à nông hỏi đây chìa nó rảy cá mình ทำมีจากลักลอบเทศนาโลกลักลอบเทศนาปัจจัยมันจะยีเป็นยูไอประมาณตียีงี้เนี่ยแท้แน่ดอกเราแม่เออดังโคชมูทาสำหรับแม่เออได้นะดอกไปเนี่ยสำหรับสำหรับตอนนั้นมันพร้อมสำหรับแม่เออไม่ชมหน้าจังสำหรับก้นสำหรับแม่เออยีก้นตะลันจังงอบจุ่มสดายมายางยังเธอตามปีกอดนั่งมีนจองสำหรับไปนะเนี่ยหายพอจังจะดำลอยซ่ามันบานเพื่อกาเวงเนี่ยเตียงเนี่ยสำได้เตียงเนี่ยสำหรับน้องก้นมันดังตะครุ่นไอ้บานเพื่อเรื่องนั่งอย่างไรดิตามประตูเรื่องนี้ชื่อเรื่องอะไรสำนัวประเภทนั้นชื่อเรื่องอะไรอาธรรมะมาดังเชียนในใจยางนายเลยไปนั่งที่นี่สงสัยแต่ในใจท้ายเนี่ยสะดับนั้นสะดับมันจุลทิศนะครับนั่งเตยจุลจะล้อมทิศ
ดังใบเบจเรื่องนั้นปัดไทม์นะทำไมสมเลิกสิได้ผลโยเปียปอนนั้นอารมณ์เราบ่ไม่เอิมรองโยมอ่ะเยอะบางการที่สำนัวมวยท้าตาเนื้อเลอะลงนั้นเมียนสัตนาจองสัตย์ในสู้เลี้ยงเลี้ยงเนี่ยก็น่าชลาไปทำไมเนื้อเลอะลงนั้นเมียนสัตนาจองสัตย์อ่ะสู้เลยทำไมขมิ้นขมิ้นไปชลาบ้านไปชลาทางทางยังเคยกินรถตักเปลี่ยนเรื่อยอยู่บ่าเรื่องไอ้มจองสลับอีกคนโยมไปเช้ายังไม่ได้บ้านมันประตูเลยปูเคยเนี่ยตะลุดตะเปลี่ยนโยยบาแม่นเนี่ยจองก่อไฟเกียร์เจอเนี่ยในเล็บสนามเนี่ยได้ขังเกย์ไปบ้านอันมอมลำอันเต้นจองรู้ที่หรือก่อเนี่ยได้การโรครามไรคลางไปโลปรับเกย์ปรับไอ้โยยมจองต่างงอปยมจองต่างงอปไม่เออคลาสชื่อไปตรอมบ้านไอ้มันจองรูเต้เนี่ยคลาสไปสมัยแต่เรื่องติดตัวซะน้องทนเรื่องเจริญไปจากมันชื่อไอ้ซ้อนอันทนมุกไอ้อันจองตัวง่อยบัดพอยพอยไอ้เรื่องจองงอบน่ะโยมอ่ะสเพียแวะกระเตะหอยนึ่งกาซ้อนแบบมอดตามพลอยกลุ่มนัดนั่นมันโดยที่นี่ตีตาใส่ตัวชื่อสเพียแวะกระเตะตาใส่ตัวชื่อกาซ้อนแบบมอดตามพลอยกุมดิษฐ์อะไรทมาเลือกเรื่องบุยเนี่ยกรุงเทพเกิดมือจ่อโอ้ท้อทำมันเนี่ยกอดตรอมไปตกบานไปกอดเลงกอดโกนกอดสตากตาโยต้องอ่ะจะเปียลุยเกย์พ้องใบบักครูสาเนียดพ้องมีเรื่องอะไรพ้องเกย์ตามเถอะบาพ้องโรพ้องเอพ้องสกอมชื่อรำไรพ้องจับประดามการกุมดิษฐ์หาอันกับบ้านนะอันจองต่างงอบอยู่โยมตามารอบบ่อเนี่ยหนึ่งใครได้บ้านนั้นจองงอบเปียถ้าจองงอบยืมเจ้าที่สมุทรธานเนี่ยไอ้มันสลายชีวิตเตะไอ้เนี่ยไอ้มันสลายชีวิตเตะไอ้โอเคยืมประกอบจะชลาธากอดน่าสลายชีวิตเตะกอดสายกอดเนี่ยกอดขังไว้นะโยมสลายชีวิตเตะจองต่างงอบโยมมันรู้บ้ามันสลายชีวิตเตะยืมกึศเล่งเล่งยรกดอยจมเรือคังขนองท่าบ้านเนี่ยไอ้มันสลายชีวิตเตะไม่ก็ไอ้คำปรังกิดปิดตะลังตีมันรู้บ้ามันสลายชีวิตไม่ก็สลายศอกกลายสลายซอกนั่งให้บัญชีเยี่ยมเกิดจุดตกนั่งไงนุ่มยุลาตานังไงกลายเนี่ยไอ้สลายซอกนั่งห้อยไอ้บ้านเดี๋ยวเชี่ยเยี่ยมจัดใจจีวันน้อยเกิดจุดตกแต่ตัวเยาเรื่องนี้มันบานแต่ตัวเยาเรื่องนึงมันบานตรอมมานเด้ตรอมมานเด้ยมมาขมิ้งในรถตักเปลี่ยนโจอยู่บ้านยมก็ท่าสำลับโคลนนั่งเลยนายยุลทอหรือโก้บีบไว้ไอ้เจ้าไงยมก็ทำไมท่าเหมือนเหม็นเด้โดยซาตะคณีนั่งเวียสลายกระไดซอกตอนใต้กระไดตกใจแต่รถโจมมันดังจับใจคลุนอย่างน่าอีพอกระไดสอบบัดพเนจรใบวิ่งดังคลุนตกหมดเตี้ยตามพลอยร้อมนะนักเคยรู้ตรงเตี้ยได้โลกขยะลางเวงเตี้ยเล็บน้ำออตะโพน้ำมาเวงเตี้ยคอมพลังรวมพลังเชียงพักซาปลอบนะครับตื้อดำใบผมใบร้อมคอมอาได้ดำใบจัดบอกคลุนนั่งมาจับอารมณ์ได้ชื้นเลยมาเกิดเรื่องนงเนื้อแต่เวลแต่เราเรื่องนงเตี้ยกิจนาโกมบานกิจนาโกมบานเลยไปดูโกสร้างติดนะกิจนากรมการกิจนากรมการวิธีมุ้ยนักเคยทำเมียนแต่อันย้อยเลยดังเลงลือดังใบเลยดังเลงลือบ้านทำไรทำเมียนแต่จบชีวิตยื่นเลยแต่เจ้าที่สมุทรท่านเนี่ยไอ้มันสลายชีวิตเนี่ยบ้านเนี่ยน้องตัวชาวท่าอ้อสลายเนี่ยบ้านมันสลายชีวิตไม่ก็สลายศอกไอ้ไหนทักชมสลายศอกสิงการเบอร์ไอ้มันสลายศอกไม่ไอ้ความชีวิตก็ตกไปนักเคยอย่าเรื่องนั่นนักเคยอย่าปู่อ่านใหญ่ใหญ่อ่านชีวิตจิตตกนั่นเราเป็นเอาตะลิ่งลงน้ำในรถเตอร์ในซอบในขมายนี่ปู่จำกาปรุ่มนี่ซาตะปู่คลายงอบตะลายซอกอัสอัดจิงเกลือโลตะลายซอกคลายตกเราหดเราคลายคลังไปคลังเพลอเอาแต่วิบวิบวิบไอสังตอนคลายกำลังเจ้าโกเจ้ากับใบชูโรปไก่ในตอนเลยเดาสรุปบุลตะว่าลุไอฟรีฟรีอุเพย์คลายจุ่มไปยังง่ายลายเอายุ่มตึกในตึกสบายยืนเลยบานจุกนี่ที่ได้บอกโอ้โน้ยขลังงอนะโยมอ่ะปนน้อยมันไปเจาะท่าสลายสอกเตะไอ้สลายจีบวันเตะไอ้มึงก็คุ้มเป็นอังกอร์เลยสิจงเงยนายใส่พี่อ่อนตีปนใต้ตามสับเพียแวะรุ่นเหมือนตัวอะไรกลุ่มใหญ่ดึงดังขมายใหญ่ตลอดไปท่าขมีนนั่งเหมือนเมนก่อนมันสลายจีบวันเตะนู้นมันเมนขมีนนั่งมันสลายจีบวันเตะรู้ขมีนนั่งสลายสอกหายได้บางยังนั่งจะบ้าถักเมนสลายศอกรูขณีกิดปิดตกเชื่อยมกิดปิดตกรูสลายศอกโดยโยมโกสร้างเต็งยังยมกิดเต็งหนาฮะไอ้กิดเต๋อไอ้
ใครตรอมอยู่มวยตกนั่งบ้านเนี่ยให้กาได้ขอบประกิดปีก็ได้ตกได้กระโปรงกาต้องดำเบิดดำเบิดโดยอย่างไรสุดสันใครดำเบิดโดยอย่างไรสักไงลูกผมบาดตกนั่งไงตรอมอยู่มวยนั่งบ้านรถด่วนหนุ่มรถรถสักหนุ่มมันจะโดยเช่นนี้เวียแต่ประหลาดใจจริงได้ลูกจะเกิดยาจัดสัตว์โลกต้องออกคือตลาดชีวิตมันจ้องหวบตีโยมอ่ะมาเมียนเป๊ะบ่ปวดมวยได้ปองสมัยชีกีธาปองสมัยธาสัปเป้สัตตาตอนดัสสะสัปเป้สร้างชีวิตตังไปอย่างสัปเป้ตอนดัสสะตาสันเตสัพเพตอนดัสสะตาสันเตสัพเพสังชีวิตังไปยังอัตตานังอุปมังกัตถะเนี่ยนะเฮียเนี่ยนะเคียแต่ยีปิจิปสาบาลัยแต่ขนมในขมายทำไมประสามพุทธวันสัมไนทัศน์โลกต่างอ้อสัตนาโกยอบย่อต่อสลดจมปูอัญญาได้ไม่ได้ทักได้ตกรถโจกรุ่นสัตนาก็มันจะโนได้กึ่งจังมองมันทาสัตนาจะสัตนาได้สัตปรุงห้องต่างอ้อต่างปรุงประเดิมต่างปรุงเมนเทนมารุ่ยขลุ่นสัพเพสัตตาต้องอ้ออัตมีนสัตนามุ่ยโจชัดอัญญาตอนอักกรรมมารู้สึกได้สลับได้สัพเพสร้างชีวิตต่างไปอย่างรอสัตแตงพวงสัพพายวันชีวิตย่อมเปี่ยบบพุทธตนังเข้าเถอะมึงปองเจ้าท้าเคยลุ่นเนี่ยลุ่นตะเพียนโจจิบาสังกันเอาไม่ก็ปองทักกรุ๊ปเนี่ยวันชีวิตจงย่อมกระทายเยอะเข้าหรือบพุทธเข้ารู้หายแต่สัตต้องอ้อต้องสลันชีวิตยังห้อยบ้านนี่ไอ้นะดำไปโยตานังบ้านอัตตานังประมาณกัดฟ้าเนี่ยโยครูนัยโยอุปมาเป็นดักครูนัยมันดังเมียนเปรตลายยังจะอัดพอละเอาเห็ดพอทั้งสัตว์คลางการมาอัดไปยาวกรณ์ได้เจอสำรามบอกแพงได้ที่กรณ์ได้เจอใส่ก็เอาชุมทาวิกการมาดำไปแต่เจอซียังเต้วิขึ้นไปยาวไอ้เต้สำหรับโยมายังจะเอาเห็ดพอยังยืดหักกลัววิตัวแต่ยังโยก็ได้สลับมาด่ายังประตัวม้อยังเกี่ยวเหตุผลยังไม่ทันไหนรู้ตัวเองฮะไหนการบันทึกเกี่ยวกับสิ่งว่าตัวอ้อเชียงยมพรมเลยฮะยังเกิดเหตุผลบอกเกี่ยวกับกูอ่อนโอทอยังเหตุผลท่านเนี่ยอันซีไอ้นั่งดำไปยกกำลังมาให้นั่งจะช่วยเหลือเต้ยอันเธอไปย้ายที่ด้วยอันการม้อสัตว์มันมีมันมีอันไม่ดังไอ้เต้ยงอปตึ้งซ้อไหมซ้อไหมโยมานั่งยังเกิดไอ้เก๋เจ้าโอทอบันนาไม่อากาโกโยมาอากาเนี่ยอันซีไอ้ดำไปยกกำลังช่วยเกไอ้ยูรู้นะมันกายเตะสิเดย์สัตว์ไอ้หนึ่งเมื่อไอ้จำรับไอ้มาโดนมึงยุ่งเพิ่มอยู่มือไฮพอลเกียร์ยุ่งกระทะเออไหวไฮพอลไอ้จนน้องไอ้จ้าทุกใบดองตรึงแม่นว่ามึงมันนะรับอ่ะยุ่งกระทันจังแม่นฮะอ๋อเต้เปย์บอปสามปุ๊บจะบ้านจังอะไรเนี่ยดังไปยูรู้ตอนนั้นบ้านดังทัศน์สัตว์โลกต้องอ้อนต้องสลายจิตวิญญาณอ้อนกับมาทากดทากเขาเมื่อไอ้ยกครูนไอ้โอปมาโยประตักการมาได้เลยครูนไอ้มึงไม่ได้เป็นน้องยังดังท้องจังไหมน้องไปตะโจจะมองไปใส่รถกระกอสัตว์น้าก็กระตระได้สัตว์น้าก็มีร้อมจ้องตะแทะตกนังใจได้ปลุกให้ตันจังห้อยหน่อยยุ่งเมย์ได้ไปได้กับปงไตโตสะกับปงไตโมหะได้เวโจตะบุญพลานยาร้อมเบี้ยเป็นน้องวิจังกิดกระไดตกคลังเป็ดดูยังชวนเพลิงให้ไปหยาบกิดตกคลังเป็ดปลาก็โจได้นี่ว่าอาเปย์ยังชวนเพลิงยังเพี้ยยังไปตรวจอยู่มือก็ได้ตกมองฝาหน้าปลากระโจ้ได้กลายนาก็รถเตอร์ได้เลยเอียนเลยขมาตรวจโลดตรวจเอาไม่นอนโดยยังลงตึกจะได้งอดยังเอาเกยเอาไปยังขมาดีเลยวิอัดเมียนเป้นะมาเกิดอันดังเต้ปลุกก็ได้ตกน้องวิรุฬคานไปโดยฉะนั้นขนมเป้นั่นคือเมียนแต่ร้อมจังกิจตกกิจอภิก็ได้ตกได้ตาลำคานได้เหมือนใบกระทะพลอยเด็กครูนเตอร์เตอร์อย่างไรจีโดยฉะนั้นการสำลับครูนไอ้ก็อาจจะรู้ได้ตอนได้สู้ท่าจังสลับไปอ๋อจองสลับเตยงยังบ้านจิกเมนโลดตักหายกลายไอ้เดลสเปียนจองงอไปเด็กกระสายความใช่ไหมเราไปไอ้โลดโปร่งเตยตักโจจะมาเวียนตอนงอไอ้คอมจะเทะเลยฮะจองกระกอให้มันเงียบสะดงยังเตยไม่ก็เมียนจัดตัวมันน้อยจะมวยนึงเพียบเชื่อจับนึงเตยไม่ก็คอมปรังเทะระบบเป็นเตยโยมอ่ะนั่งง่ายจะหาแต่สเปียแบบกันเตยสัตว์โลกไอ้ก็เหาะเกบ้านไอ้ผมใบกับนัดเกบ้านไอ้ปลอบเกย์บางปันใต้มันไอ้ปะได้ใส่ตะเพียบกระเตะบอกล้วนโหอันสลันจีบอันจองตะงวบอันสลายงวบโยมายังอันใหญ่อย่างบางได้ใส่ตะเทะ
ยังแบบมองกึศมองยังหายพอยังอารมณ์เปล่าปรับมองจังอารมณ์อวดอารมณ์เปล่าอารมณ์ไอ้สัตว์แต่ที่หายเถื่อยังไอ้กึศยังเยียยังบานได้เราไปสเพเวกเตะกาดหลังตกกาดหลังสเพเวกเตะซาระเจ็ดบอสัตได้สลายซ็อกออฟตุกคือชีสเพเวกเตะบอสัตอารมณ์สลายซ็อกมันจะโนเตตุกชีสเพเวกเตะเราบอสัตกรุบกรุบโปรตันจังไฮอาจังสำหรับลุนเลสเปียนเจออย่าว่าเราไปตกโจจะมดเละจะแทะเชิงไว้เนี่ยโปรก็ได้ตกขังขนมเนี่ยก็ได้ตกโจมาดออาจจะเพย์แบกกระเตะนั่นเป็นชาวต่อเพลียมการเลสเปียนนั่นเป็นตอนประกอบอาจจะเพย์แบกกระเตะแบบตอนเชิงช่วยกากระบาดเจ็บกระดานงอบ้างงอบ้างตรอมม้าเนี่ยคือรถเจ้าอันยังเราไปตกโจจะมดก็ได้ตกการหลังนี่ชื่อได้ชื่อเชิงเบียร์เราได้จอลเวตเนียไปเพย์แบกกระเตะชาวต่อเพลียมหาอันมันจอมงอบเต้นี่ปีบอกปุ๊บเลยนะตาเปย์สังชีวิตตังไปยังสัตว์น่ากลมจองก่อนเลยสลันชีวิตตาตั้งว่าโยมอ่ะให้ได้มาทำข้อมยัยจะนั่งไหมไม่เออบอกโยมมาไปเด็กกอดนึกดังครวนธรรมดายัยมวยยืนบ้านกอดชื่อได้ชื่อเชิงกอดไอ้ยังกอดตรอมจมูกนึงอาการชื่อได้ชื่อเชิงนึกอดบานกอดไปตรอมสนับยืนโอ้ตัวปลุกจำกอดอ่อนลอยจะนั่งอดบานกอดไปตรอมโยรูปเพียบโกนอ้อตรอบรูในเวทนาใบคณีโรซีมันหลังโดยซาเมื่อขายกอดไปอดบานกอดไปชื่อจัดไปชื่อท้าวไปชื่อได้ไปชื่อเชิงพร้อมไปอดตรอมไปอดบานโดยฉะนั้นก่อนที่พอยอันจ้องถงงบไปก็หมายถึงชื่อรามอะไรยังอันจ้องถงงบไปจ้องเคยโกนอ้อลอยที่อันจ้องถงงบไปเคยปุ๋ยชลุกนี้ที่ไม่รื้อแมนตรงไม่รื้อแมนดอแต่แมนเต้นนั้นสมบัยได้เลือกเรให้ในตันเต็งปีนั่งที่นะโกนนะไออันงบท่านจ้องนั่งที่บ้าวิธาโรคหนุ่มไปซีครัวจะอังอะไรยังตัวบ้าบ้าไม่หรือไม่หนุ่มไม่ต้องไปเดือดเกรย์ดักนำให้นั่งในแต่งใจยังทิศอ่ะเขาเนี่ยจับโยปีแต่นั่งทำแม่อันยังประกอบอันยังสำหรับกอดตาไอเธอตามปีกอดน้องกอดจังงอบตาโยมอ่ะอะไรยังบุพเพต่อเตี้ยตาปุ่มอะไรนั่งปัดจะจองสลับแมนดีคือกอดปัดจะจองสลับแมนน้อยกำหนดก็ประมูลยกอารมณ์ชื่อจับนั่งมาเชียร์ตีตั้งบังคับบานเชียร์กำหนดมุ้ยคือชีวิตที่ดำไปเชิงจ่าตกอันจ้องต่างงบเทพรู้มันจ้องชื่อเชิงเทียบนี่ใต้สเพียแบกกระเตะบอกกอดนั่งชลอยตอบเมื่อไปไหนโยมาเปย์แม่เอเยิ้งกอดชื่อคลังแมนเต็นนะดักโรมดาวเซนต์ก็ได้เต็มยัยมือเยิ้งเลยคาในใบในบางแรงการใหญ่ก็แรงการตอบยังแรงการโยมอ่ะมันรู้ว่าตัวใบตอบจมูกยังอัดการก็ได้นะตอนท้ายก็มีกระไดชื่อจับขนมได้นะมันรู้เรียนสลับสัตว์ชื่อจับอ่ะอ่านดังหาเด็กดอกนั่นสัตว์ชื่อจับอ่ะเนื้อเป็นน้องยังอายสังเกตเคยทารูเรียงกายบอลนั้นนั่งกระตักเรียงกายนี่มันเตะกระดักจอดเลยเรียงกายบอลยืนนั่นจะรอนเธอการบอลวิ่งคือวิ่งเตะกระจอดวิ่งคอมปังเบิร์ดจอดวิ่งมันจอดไปมันตรำตาปนังเตยสมัยแต่พลอยจัดนะในครองเป็นน้องก็มันจ้องสับได้โยมดอขณะน้องสเปียร์แบบกระเตะชลอยต่อปะคือกดมันจ้องสับเตยแต่บอลไหนก็จะยังมวยแต่เราไปกระไดตกการคลังกดมันจ้องสับเตยมาโต้บ่ายโยมมันเชื่อเตยไปกดยังเฮาเนี่ยโยมโยกับบัตรอาคอกดมือไกลแม่จ้องสับไปไม่ยอมช่วยยังอาเข้าติ่งโยมตกกับเวทนาการเป็นน้องกดเตยแต่แทะเจนพี่ตาหน่อยบางสเพวะกะเตะคืออารมณ์สัตว์ได้สลายชีวิตเต้าแต่เกิดมีมุกกับบัตรหน่อยบางตัวชิ้นใหญ่ที่หนักได้ไม่ได้อาตรองตะนองห้อยแต่ธรรมะจองใหญ่ท่าเปย์แม่เอ็กเด็กเหลือเกรย์กับราเกลิงรวยเดินโต๊ะหางขนมกาชื่อจับเปย์น้องสัตว์นั้นมันจองสลับเองดอกเปย์ยื่นสำหรับกอดตามปีกอดคางดาวชุมท่าสำหรับกอดเตียงอะไรกอดจองสลับอ่ะเปย์เดี๋ยวยื่นเธอตามปีบันดามบอกกอดชุมท่าบานเธอเต้าดิแม่เออนั่งปฏิจังสลับแม่นอนเมื่อยังกระดิ่งเลยเนี่ยในขณะไปน้องตาแม่เออนั่งปฏิจังสลับแม่นอนนี่ชาวดูไหนเนี่ยกดจังสลับยังไงโยมอดเทนี่โยมอดจังสลับเทโยมมาดำใบโยเรื่องนั่งบ้านนะโจพีเยี่ยมโยครูนายโจประมาณเอาโยมชาวเดอสมาตรองกรมปรุจังชี้แนะเชื่อใจชาวไปเขายังอายนั่งชาวทาจังสลับในไปได้ยื่นตรอมยกได้ตกนามวยมันบานเขาจัดไปเรียงกายชื่อไปร่ำไรไปตรอมบานไป
กำหนดการล้างท่าบาการชอบจีบบัวอันบ้านนะกู้จีรุ่งล้อมพอดปลัวตรอมยกอะไรทุกแบบนี้มันบานที่ใต้ยมดอกเปลี่ยนก็ได้ตกดอกเตยโจมรุ่งคานรุ่งเรียงกายบ่อยยืมรุ่งคานวิทเฟอร์เอาเวทเนียการล้างครั้งจัดบ่อยยืมตลอดมาจับยาอารมณ์นั่งเข้าจ้องตะเทะจังมีอะไรตกนองนองติดกู้จีอารมณ์สลายสกก็ยังปีตกดอกไหลตรองแต่นั่งให้ได้ยืมจอดจอมจอมน้อยท่าแซดมันจ้องสลับที่แซดมันจ้องสลับที่แม่เอ้ยยืงในเลือกระไรยัยมือยืงบ้านกอดอันยัยยังการกอดในกรุกรองรอมบ้านกอดอันยัยยังใต้ดอกเปย์กอดบัดในใจกอดกรุกรองรอมในบ้านชื่อเปย์เนาะเมียนแม่เอ้ยนะจ้องสลับที่หนาโยมประสามปวดบ้านอ่างเขาทำเมียนแต่ประหลาดหอนปอนนกเลือดลงนี่ได้สะเพียแวะจัดแบบนั่งเลยเมียนจัดปลอดแต่กรรมจมพัวสกตกแบบนั่งเลยเมียนจมพัวประหลาดก็หาแต่ประเภทจัดงอบประเภทจัดประเภทจัดงอบเราเวดูจัดได้ไปออกนำปอใช่ไหมบาดซาจะไม่กระไรกูเพียงไม่กระไรคือมันจังปัวอะไรขาดมันจุดสนามอะไรขาดมันทาแฮดเพจยังไม่กระไรชีวิตลกทะเลเตยอย่างนั้นเอาเรื่องทาจัดสลายซอกซอบตกเจือประเภทโตสะประเภทโลเพียประเภทไอ้นั่นคือเลยเมียนหายขนมจัดสันดาเราบอกประหลาดคือตัดเตยเชิงมองบ้านเจนเลยลงในภาษาปุตตะอังคาเมียนแต่ประหลาดหอนปะเนาะได้มันชั่วท้าต่อสลดจมูกได้สลับสัตว์กลายเป็นนั้งชี้สเพียแบบแต่สัตว์น้าก็สลายจีบได้ยังบ้านอีกยังคันคืนสัตว์เอาไล่อาจไอ้ฉลาดเตอร์รุ่นเนอร์ปิกาได้ปิกาจึงยังเจียวินิชัยเวียนะทั้งสอมจีบได้สอมแต่งอมงอมแต่รอเชียงไอ้เจ้าเกิดยังชายชมาได้จึงปะในมะคังตะเกือกภายในก็เวจงงอมได้นะอ๋อจงงอมกี้ตัวใบทัศน์มาดังฮามจองกร้อยก็เวียโตตังประชังกูยืงได้เวียมันปลอมงอบเต้แต่ยมโยบานเต้สเพียแบบกระเต้นกับยางมันให้ดังใบโยต่างจะบ้าเมียโยคนไอ้ปุ่มมาแล้วดูปีเปรียอัตตานังปุ่มมังกัดฟ้าเต้ไอ้เจ้าจะเอาเฮ็ดพอลทั้งสัตว์ไอ้การมาอัดไปยาวเอาเกศีให้เกี่ยวกำลังจะเถื่อบนเถื่อก็สอแล้วเนาะรอปนาเต้ขีดไอ้ตกโดช่วยเกี่ยวไอ้ยังไอ้เมียไปยาวใส่หรือยังไอ้เหตุผลท่านไอ้ไอ้รู้นะจิโก้จิกายจิชมาจังสี่ชมาสี่เด็กฮาร์คชอลฮาร์เพลียงกี่ไวกี่ตัวกี่เทะกี่เต็มกี่ชัวร์วะรู้นะยังตรอมตกเต้บ่งอ้อเต้รอเชียงมาแต่การมีเปรียพ้องในบ่งอ้อให้อันซีที่อันก่อนใจเปรียที่อันไอ้นั่นดูตกท่าเธอบานเธอบอลนั่งดูจิจ่าแกะมือดอสังกุมดอมนุษย์จังโยมอ่ะนั่งอ่ะยืงนะไฮพอลยืงยมตัวเลยยมมีพยัคฆ์โดนท่าไฮพอลปูอันดีไฮพอลปูอันเตไฮพอลอันเนรัวเนี่ยอันเจ้าไฮพอลต้องมีตะนองแมนปูนาจองซีไซจมวยอันก็ไปสระดับต้องตะนองดิคเนี่ยโยมอ่ะดำใบโยลตะนังบ้านนะอู่ทอใบยืนจีสับสับตะเกี้ยมองคุยเลยก็ไอ้ยังออลไฮพอลจังเนี่ยอันอากอไอ้จีจีละยืนเชื่อสู้ไม่อากอยมยังไอ้การมองดูไม่ไปจ่ายพ้องหนึ่งอันซีต้องโยกลังตะเถือบ้านไอ้สระดับเหมือซ้อมโยมเพิ่มนะยงซาทุกยังไงอันโมตันี้ไว้ฮะตลองตอนนั้นเราเคยคอมเมนาโยตินใหญ่ได้มาเติมหลักกวนผู้กวนนอมเกตมาชาตะแทกกวนหนึ่งกวนใจทัดไตรวิมีนอารมณ์ทำเมียนอันเมียนครูนวีบานวีคอมเกจจำนายเยอะอดเมียนอันก็ต้องซีเวียดเมียนอันเดียดรุ่ยครูนเดียดซาลวีเดียดโยมอ่ะบุญโยมจองซีไตรได้ปากกาหน้ามวยยงกรอนตูสควากับปัตตาเฮ้ยอันเรียนทอเรียนอาได้อันปูดซาตัดอันอังมันรอได้บันไดอันดูท่าเวียเชียร์เปียนั่งรู้ยังเธอไม่ใช่แต่ตัวเดียวกับเขาแต่เขาเนื้อแต่เขายังทอมเชียร์นั่งไปได้แต่บ้านจองซีเก๋ก็ซีดูอัดเมียนเอาแฮตพอลนาซีหายนั่งบ้านบอลประเทศซีหายนั่งดูเท่าเหรออัดเขาเตี้ยเนี่ยตามเพลย์เต๋อไตรนั่งไปเตะอัดอันเนี่ยบ่อยหายบองเวียบ่อยหายเลยบุญนึกซะตะกอดกอดเมียนจำไตรจำนั่งเมียนจำโยเลยจำโยบองซีนุกระโดดกระลาดเองตาจับหยุบหยุบตามจังกาเนาะบางปุ่นอ่ะเมียนอันเมียนเวียรถแต่เมียนอันเนี่ยก่อนเดี๋ยวเราไปก่อนตัดสีกี้เดินอันอันมีความที่นะกรอนแต่เจ็บปากกาปีมวยทางอันอันมีอันของอ่ะยังสีจูสีจูนั่นมีอันนั่นมีความที่อ่อนอันแต่เออตัดเตี้ยเวียนนุ่มอ่ะไฮพอลยังให้ดาวตัวจริงเนี่ยผมพลื้อเมเรนในนาผมพลาวผมเพลย์ผมเขาเมเรนไปเอาข้อไปนาไปไหนแต่ในมนุษย์หลงงงสุดดับตัวขึ้นอย่างตะนองเขายังไอไฮพอลแบบนาก็ได้ที่นุ่มไอไฮพอลแบบนาก็ได้กู้จีแฮดพอลบอกยืงสดสาบดังใบดังแต่แฮดพอลดังเติมเติมก็ยืงเยอะอารมณ์สัตว์นั่งมาดักรุนยืงมาลองอุทธรทั้งแบบปฏิการดังการเลือกอันเนาะ
หายกี่ปรับแฮดพออันยังตายพร้อมไอ้นู้นเอาไว้บุ๊บวิ่งสีอันหายวิ่งย่อกระลังตัวเทตัวเทศนาช่วยมันดูวิ่งแฮดพอจังอ่ะเฮ้ตัวน้องเหม็นนู้นบ่ายยังพร้อมไม่วิ่งเท่าไหร่ดูตกดูโจรวมยังกระทำสั่งอย่างอันโมตันเดียอย่างไงโยมชื่อโยมจับคำพิศนาสลอมแม่งสีหายย่อกระลังเทศนาเนี่ยไอ้เนื้อไอ้จะทำอะไรนั่งหอยงอบตัวใส่ไอ้สีตัวกี่ย่อเถื่อกี่ย่อกระลังกับไฮช่วยมันวันมาก็โน่ก็อันโมตันเดียอย่างไงอ้าวไว้บ่ายยังยังอ่ะอันยังมีอารมณ์อันผองเมื่อสิอ่ะยังกระทันยังอ่อนอ่อนเต้มนุษย์สลายขลุ่นตั้งแต่เด็กดาวชองกุยถอดรูปตายขลุ่นเตือนนาหมอกนาตั้งแต่ขมาตั้งแต่เอียดสอบกรุบปนองเฮาเจตหาหมดเจตปุถุศาสนานั่งเรียนอย่างเด็ดประหยัดเอาโยครุ่นโอบามาโอบามาถ้าเบอร์ไตรนี่จะเยอะแบบมีอันผองรถตนาเปียตึกจ้องอ่านจ้องชกุดลีเลียจังอ่ะก็ดาวตัวจีเนี่ยเพลย์ปุถุศาสนานังบานได้ตรอกเยอะด้วยจังก็ลอบประกันประคุณนักติ๊กติ๊กอ๋อแต่เป็นขมิ้นหน้าบางเพลิงอะไรนั่งมาเนี่ยมาเนี่ยนะบอกแต่เชิงสลับสาทุ่งข้อหน้าไหนโยมข้อหน้าโยมอาธรรมะเนี่ยเจ๊ยังมันถึงได้อ่างทานโยมกรุ๊ปนี่จะโพธิสัตว์ท่านนักวิจารการเทิดเรื่องบ้านปัญไตกาตัวสกอลกาเปิดคือเจี๊ยจมน้อยน้องกาบ่าวกาลูไหนบ่ายยื่นตัวสกอลทากาเทิดนั่งข้อยื่นสันซอมจัดทานชุบเทิดไงหน้ามุ้ยไงในอันเทิดมันบ้านปัญไตเรื่องที่เจี๊ยเรื่องข้ออันนั่งเทิดไงหน้ามุ้ยตัวเป็นในเธอเหมือนบ้านก็สังสรรค์มารอมเฉยๆวิบากาลุ้นไอ้เนี่ยยังบ้านเจ็บปวดซาสนักไม้ปีโบราณตัวใบปิดดาวกวาดโรคซีเธอสายเธอจำกากวาดจำไตรแต่กวาดจะปราบโคลนกวาดทางเรื่องนั้นไปจวบกรรมจวบเพียไปขออันจ่าไปเตือนอันชกเธอหอยตีบพอรักกวาดชกเธอเหม็นกวาดเตอร์สมาเตียนสลเตอร์การจำเสกขาบอดเตียงได้จัดบอกกวาดรักปุ่มตัวบัดจองพองแต่จองชเนี่ยปลุกดังทำไปขอจองกายโคลนปลุกดังทำไปขอในการตัวสกอลกาเปิดวิบากาลุ้นไอ้เนี่ยดอกเป็นนี่อ่อนพองเอาแฮดพอลประลอบการเปิดตัวเดียนโดยฉะนั้นมีอารมณ์นาทะลุไหนของเนื้อแต่เติมเลยเนาะในบรรบานเท่านั้นโยมในคาตะกันไล่มีเรียนเพื่อไอ้คติคติอ่ะอาธรรมานใจเฮียมันจะใจเฮียตะครองเรื่องนั้นตลอดมาวิ่งถ้าจ้องไปเจาะท่าตาเอาปงบันไดเยอะนึกเปิดเจี๊ยสลายชีวิตได้ตีกอดไอ้หนึ่งชลอยตอบเยอะหะไปโดยที่มันสลายชีวิตไปเด็กกอดกับปงตรอมยกได้ตกมือบานใต้ดอกเปย์กายนั่งวิชูตรงคลังแมนเต้นกับปงตะบัดในเงือบบุ๋มรุ้ยเปย์น้องก็ได้ตกเซนจัดการหลังสะเพแวะกะเตะคือซาระจิตจัดระบบสัตว์ได้เหมือนโจจัดก็ได้ตกจองแต่สะเพสะบาเราก็ได้ซอกคือการหลังเปย์น้องชลอยต่อเปย์น้องยังปิดประกอบโดยฉะนั้นเปย์ได้ยังทัวตามการบังกอบเหมือนเชี่ยข้างดามบังกอบชั่วโมงท้าเจียกาทัวตามบังกอบเหมือนเชี่ยได้เข้าตามปิดกอดเหมือนจ้องสลับลอยตอนนี้โยมเนี่ยสนับมาใหญ่ดูสงัดมาดังตาจูรีออได้นะตามเปิดใจสมนุ่มลมไหลเวงไม่โยมเมื่อมันสงัดอ่อยมีโยมเยอะเลยดังจ้าอะไรจะเชื่อกี่ให้นุ่มตาเอาไว้ได้ทำไมยัยมาเอาแตงผมานั้งกรอนตายจีบอดเพียบปนน้องตัวชีอย่างน้าสลบหมอสมปรัฐากรอนตายจีบอดเพียบปนโยธาพอลได้หนังนางแต่ปนน้องอ่างแต่เลือบปวดเด็กกะให้กาปนโยแต่ปนน้องมันปวดกวบไปชี้เอาโยมแต่ตัวการเจ้าเอาเชื่อตีน้องปวดศาสนานี่มันบังเรียนเอาเชื่อตีตัวชีบานสะดับจังก็โยมมันเติร์กการเจ้าปลุกกาเชื่อได้โยมเติร์กเกิดแต่เลือบไฮพอลนั่งเอาโยไหลบานโยไหลบานเตียงน้ำนางเตียงแฮดพอลเตียงเรื่องเจ้าสดายเตียงบอดปีศาจเตียงประมาณยมเตาประมูลวีเขาโยมมาสำหรับได้ครูไหนมันไปจะปรับเพติถ้ายมสำหรับจังไปมันเอาการยกได้มันดังไอตียังกระทาโยมอายุบาลนะแล้วประเทศนบอดบ่อยยังกรมอายุบาลได้บัวไปเรียนมันเพลิดออกบาดสอดใบนิติยังขาดในขนมประเทศนบอดได้เตือนใจน้องจองใจทาให้ได้บ้านเชื่อบุคคลมันเนี่ยรู้ในเรื่องภายใดนั้นត្រូវតែប្រកាន់គោលការណ៍មួយថាអញរស់នៅត្រូវតែមានកោបូជាអាត្មាបង្កើតជាចំណោទទុកដើម្បីថ្ងៃស្អែកថាតើមនុស្សគ្រប់គ្នារស់នៅមិនធ្វើការបូជាតើសមរម្យអត់ទេមនុស្សកើតមកត្រូវតែធ្វើការបូជាតើគួរតែបូជាឬមិនគួរបូជាទេដែលហើយទៅសបិប្រពុតទៅព្រះអង្គត្រាស់ដឹងឲ្យព្រះអង្គត្រួតមើលលើចក្រវាលលើផែនដីព្រះអង្គឃើញថាគ្មានណាមួយមានគុណធម៌ពិសេសវិសាលថ្លៃថ្លាដងដំជីវិតបរិស័ទប្រហែលអញតថាគតនៅក្នុងពេលនោះពុទ្ធគិតថាបុគ្គលទោះជាណានាក៏ដោយ
ประสันบารูนั่งมันมีสัยมวยได้ครูนไอโบเชียเต้คือมันต้องน้องได้ขาดให้พระองค์บันเตะดีครูนไอท่าสบายอันจิตเปรย์บารูนั่งมีโบเชียบกโกนามวยเต้คือมันสองผัวเราหากได้บันบกโกนไปหายตามเปรย์หายนึกแต่ปรับครูนไอท่านจังจำนายปุ่ยเยอะบกโกนสมัยธรรมดาของสังคมเนี่ยคลาครูนั่งมีการโบเชียสัยมวยสองตาสองกูได้เต้จำเมื่อเยอะหนึ่งยี่ให้พอตาตาบกโกนรูนั่งตั้งแต่มีสัยมวยจิตติสการะได้เต้รู้ก่อนบัดเต้เนี่ยคลาสเนื้อเลือดลงนั่งเกี่ยวกับปัญญาปัญญาโครนทารุนนั่งบัญญัติศาสนาตาหายพอทำมันบัญญัติศาสนาคือจ้องใจทำไปตาเพียบอยากสลายมนุษย์รู้นั่งมันจะบัญญัติโบชีสไอ้ล้าวหรืออย่างไรอันนั้นจำใจในข้างบนนะตอนใต้ได้สาออกไปเปลี่ยนตึ้มาโกไปจบแล้วนะทวายบังกลมเลยลงจากครูปองด้านต่อเลี้ยงยมต่อไปนี่ตีตรงไปจบ